I'm Dr. Kiran Kumar, DM Interventional Cardiologist, Care Hospital, Banjara Hills, Hyderabad. గురక జబ్బు అనేది ఈ మధ్య ఎక్కువ శాతం మనుషులు చూస్తున్నారు. ఇదివరకులా ఉండేది కాబట్టి ఇప్పుడు ఏంటంటే ఎక్కువ శాతం ముందుకు వస్తుంది. దానికి కారణాలు ఏంటంటే ఒకటి, ఇదివరకు మనం దగ్గర ఇక్కడ వెళ్ళాము అంటే నడుచుకుంటూ వెళ్ళేవాళ్ళం. ఇప్పుడు ఏంటంటే మనకు ఎకరానికి పోవడానికి చాలా మాధ్యమాలు ఉన్నాయి. మనం అంటే యాక్టివిటీ యాసెస్ ఓవరాల్గా బాగా తగ్గిపోయింది అనమాట. అదే కాకుండా వర్క్ ఫ్రమ్ హోమ్ లాంటివి చాలా రకాలుగా చూసినా సరే యాక్టివిటీ తగ్గి తిండి కూడా ఎక్కువైపోయింది. ఇదివరకు మనం ఏం తినాలంటే వండుకొని తినాలి, లేదా కొంచెం దూరం హోటల్కి వెళ్ళి తినాలి. ఇప్పుడు ఇంటికే వస్తున్నాయి కాబట్టి తినడానికి కూడా ఎక్కడికి వెళ్ళవసరం లేదు. ఇలాంటి పరిస్థితుల్లో ఏంటంటే శుభకాయ ఒళ్ళు బాగా పెరిగిపోతుంది, మన వెయిట్ పెరిగిపోయి ఒబేస్ అయిపోతున్నారు. ఇలా ఒబేస్ అయినప్పుడు ఏమవుతుందంటే ఏదైతే రెస్పిరేటరీ ఎయిర్వే ఉందో అవన్నీ ల్యాక్స్ అయిపోతాయి అనమాట. అంటే టైట్గా ఉండేవి టెన్స్గా ఉండవు అనమాట. ల్యాక్స్ అవ్వడం వలన ఏదైనా సరే మనం వస్తువు కదిలి అంటే శబ్దం రావాలంటే ఏదైనా దట్ షుడ్ బి ఇన్ మోషన్. అలాంటి మనం శ్వాస తీసుకుంటాం, అటు ఇటు శ్వాస తీసుకొని వదిలేటప్పుడు ఏమవుతుందంటే నిద్రపోయినప్పుడు మనం పడుకుని నిద్రపోయినప్పుడు గాఢ నిద్ర ఉన్నప్పుడు ఏమవుతుందంటే ఈ ఎయిర్వే మజిల్స్ అన్నీ ఒక రిలాక్స్ స్టేట్లో ఉంటాయి. రిలాక్స్ స్టేట్లో ఉండటమే కాకుండా అవి లాక్స్గా ఉంటాయి. లాక్స్గా ఉండడం వలన గాలి అటు ఇటు తిరిగినప్పుడు అవి ఇట్ విల్ గో ఇన్ టు ఫైన్ వైబ్రేషన్ దట్ విల్ ప్రొడ్యూస్ ఎ సౌండ్ దట్ ఈస్ స్నోరింగ్. స్నోరింగ్ అంటే ఈ సౌండ్ రెస్పిరేటరీ సౌండ్ అనేది అబ్స్ట్రక్షన్ ఏ లెవెల్లో ఉన్న దాన్ని బట్టి మనకు ఈ సౌండ్ వస్తుంటుంది అనమాట. ఈ స్నోరింగ్ ఎఫెక్ట్ హార్ట్ మీద ఎంతవరకు ఉందంటే చాలా వరకు ఉందని చెప్పాలి. ఎందుకంటే డైరెక్ట్గా అంటే ఇట్ విల్ ఎఫెక్ట్ ద రెస్పిరేటరీ ప్యాటర్న్. ఎందుకంటే పేషెంట్ మన ఒక ఇండివిజువల్ రాత్రి ఒక 6 hours పడుకుంటే బాగా స్నోరింగ్ ఉందనుకోండి ఆయనకి, ఇప్పుడైనా ఆయన తెలియకుండానే ఈ స్లీప్ సైకిల్ అనేది డిస్టర్బ్ అవుతూ ఉంటుంది. అంటే ప్రతిసారి ఆయనకి ఏప్నిక్ ఎపిసోడ్స్లోకి వెళ్తామంటే అలా తీసుకొని గురక తీసినప్పుడు ఏమవుతుందంటే శ్వాస లోపలికి తీసుకొని బయటకు వదిలిన తర్వాత చాలాసేపు శ్వాస ఉండడం అంటే శ్వాస తీసుకోకుండా అలా ఉండిపోతారనమాట. దాన్ని ఏప్నిక్ అటాక్ అంటాం. ఏప్నిక్ అటాక్ వల్ల ఏమవుతుందంటే లంగ్స్ లోపల కార్బన్ డైఆక్సైడ్ పెరిగిపోతుంది. ఆ కార్బన్ డైఆక్సైడ్ పెరిగింది వెళ్ళి మళ్ళీ బ్రెయిన్ స్టిమ్యులేట్ చేసి తప్పితే ఇతను మళ్ళీ శ్వాస తీసుకోడు. ఇలాంటి జరిగినప్పుడు ఏమవుతుందంటే మళ్ళీ అంటే ఈ టైంలో ఇది అతను మళ్ళీ ఆ స్టిమ్యులస్ రావడం వచ్చిన తర్వాత అతను ఒక కరెక్షన్ మెథడ్ చేస్తారనమాట. ఆ టైంలో మెలకు వస్తుంది కానీ తెలియదు అతనికి. సో ఇలాంటప్పుడు ఏమవుతుందంటే ప్రతిసారి ఇట్లా డిస్టర్బ్, ప్రతిసారి మెలకు షార్ట్ అవి అవేకింగ్ ఉంటాయన్నమాట. అలాంటప్పుడు ఏమవుతుందంటే స్లీప్ ప్యాటర్న్ అనేది డిస్టర్బ్ అవుతుంది. స్లీప్ ప్యాటర్న్ డిస్టర్బ్ అయినప్పుడు కంటిన్యూస్ స్లీప్ ఉండదు. ఇట్ ఎఫెక్ట్స్ ద మార్నింగ్ వర్కింగ్ అవర్స్. తెలియకుండానే మోనోటోనీ వర్క్ ఏదైనా చేస్తున్నారు అనుకోండి, అప్పుడు తెలియకుండానే మీరు చూస్తూ ఉంటారు మన ఇంట్లో పెద్దవాళ్ళు లేదా కొంచెం స్థూలగా ఉన్న వాళ్ళు ఏదైనా పని చేస్తున్నారు సడన్గా నిద్రపోతుంటారు. వాళ్ళకి తెలీదు నిద్రపోతున్నారని, బట్ వాళ్ళు ఎందుకంటే రాత్రి వాళ్ళు దే డి నాట్ హ్యావ్ ఏ క్వాలిటీ స్లీప్. ద క్వాలిటీ స్లీప్ ఎందుకు లేదు అంటే వాళ్ళకి గురక జబ్బు వల్ల. గురక జబ్బు ఉండటం వల్ల అంటే ఎప్పుడప్పుడు లేచి చెక్ చేసుకుంటూ అంటే కరెక్షన్ చేస్తూ ఉంటారు వాళ్ళు తెలియకుండానే. నిద్ర క్వాలిటీ స్లీప్ ఉండదు కాబట్టి మార్నింగ్ లేచిన వాళ్ళకి క్వాలిటీ వర్కింగ్ అవర్స్ ఉండవు, క్వాలిటీ ఆఫ్ లైఫ్ ఉండదు వాళ్ళకి. ఇదేమవుతుందంటే అల్టిమేట్గా ఇట్ విల్ హ్యావ్ ఎన్ ఎఫెక్ట్ ఆన్ హార్ట్ కూడా బాగా ఎఫెక్ట్ పడుతుంది. వీళ్ళు ఎక్కువ శాతం మందికి హార్ట్ అటాక్స్ వస్తూ ఉంటాయి. సో చాలామంది చూసాం. సో గురక జబ్బు అనేది లైక్ స్నోరింగ్ అనేది ఇట్స్ ఎ వెరీ ర్యాపిడ్లీ రైజింగ్ డిసీజ్ బికాస్ ఆఫ్ మెనీ ఫ్యాక్టర్స్, మ్యాన్ మేడ్ ఫ్యాక్టర్స్. సో ఇట్స్ ఆల్సో వెరీ వెరీ ఇంపార్టెంట్. అండ్ మీకు వన్స్ ఉన్న తర్వాత మనం ఏం చేయాలంటే స్లీప్ స్టడీ చేసుకోవాలి. మన స్లీప్ ఎంతవరకు క్వాలిటీగా ఉంది, మనం ఎంతవరకు దీన్ని కరెక్ట్ చేయాలంటే ఫస్ట్ స్లీప్ స్టడీ చేసుకుంటే మనకు మనకి ఎట్లా ఏప్నిక్ ఎపిసోడ్ ఎలా అని ఆ రిపోర్ట్ వస్తుంది. దాన్ని బట్టి మనం చూసుకోవాలి. బట్ అన్నిటికీ ఇంపార్టెంట్ అంటే దీనికి మూల కారణం ఏంటంటే శుభకాయం అంటే ఓవర్ ఈటింగ్ లేదా ఏదైనా కానీ బరువు పెరిగినప్పుడు లేదా ఫిజికల్ యాక్ట్ తక్కువ ఉన్నా కానీ అది చూసుకొని వెంటనే మనం బరువు ఉన్నా అంటే ఆ ఏజ్కి ఆ బరువు ఎంత ఉండాలి, మన వేస్ట్ సర్కంఫరెన్స్ ఉండాలి తెలుసుకోవాలి. మనకి ఆ బిఎంఐ చూసుకొని దానికి తగినట్టుగా మనం ఆహారం కానీ లేకపోతే ఫిజికల్ యాక్టివ్ పెంచడం కానీ ఇవి చూసుకొని సరిపెట్టుకోవాలి. బట్ దెర్ ఈస్ డెఫినెట్ రిలేషన్షిప్ బిట్వీన్ గురక జబ్బుకి గుండె సమస్యకి డెఫినెట్గా రిలేషన్షిప్ ఉంది.